సామాన్లు మిక్కి రోళ్లు గొడ్రాలు సాధన సూరులు పగటి బాగోతులు దక్కలి తొలుసూరు కొమ్ము మందెచ్చులు కాటి పాపలు కాటి పడగ పాండవులు గంట పకీరోళ్ళు గంగెడ్ల ఆటోళ్ళు గంగి గోగు వేష రంగు బసవన్నలు సత్య సావిత్రి కథ చెప్పే సిందోళ్ళు మల్లన్న మాదాత కథ చెప్పే ఒక్కోళ్ళు ఏ మూల పల్లెల్లో కూడా వీళ్ళాటలు సుద్దమన్నా లేకపాయే రామ పెసరు నువ్వులు ఉలువ అలిసంత పజ్జొన్న వేరు శనగ బుడ్డ శనగ మక్క జొన్న కంది మిరప పసుపు అనుము ఇందాల్ కూరలు సోమలు వాటంగ వరి పంట ఎండాకాలంలోన పెంట దోలుకొని మందులేని పంట దండిగా వండించి అయ్యో సిరులు వంగిన భాగ్య సీమన పల్లెయని పల్లెల్లో రైతులు పొంగిపోయేదమ్మా పానాలు తీసేటి పత్తి ఈనాడు ఏ దారిలో పల్లెకొచ్చే దేవా నాయర్కల మేము చుట్టాల మార్గము పోతే ఎంతో గావు రంగ చూసేదిరా కుంపటంతా కొన్ని కూర వండి పెట్టి కళ్ళు కూడా లెత్తే ఇల్లంతా పండుగ రోజుకొక్క ఇంత భోజనాలు పెట్టి ఇసరలెన్నో ఇచ్చి వాయినాలు పెట్టి మళ్ళొచ్చేటప్పుడు ఊరి అమడదాకా సాగదోలి కళ్ళ నీళ్లు తీసేదిరా ఇప్పుడింటికి సుట్టమొస్తే ఓయ్ రామ ఇడుపులెంటా తీరుగాలిరా తెలనాటి ఆడబిడ్డ ఇంటి జాలారు బండ మీద తానము చేతే 6 నెలలకోసారి ఇంటి ఆడబిడ్డ వచ్చి తానం చేసి దీవనాతి పెడితే అయ్యో ఇంటిల్లి పాదికి మోక్షం కలిగి మన సంసారం మిగిరెక్కి సల్లగుండేదట ఆడబిడ్డాలైన అత్తమామాలైన మేలు కలగాలని కాళ్ళు మొక్కేదిరా ఆడబిడ్డల మర్చిపాయే పల్లెల్ల ఆలు పిల్లల ముఖ్యమాయే రామ పొద్దులేసి ఊడ్చి చల్లుకొని పొద్దు మాపు 2 పూలు చేసొచ్చేది అయ్యో అందరికి వడ్డించి తిని పండుకునేసరికి అద్దు మారా తీరి పొద్దు పోయేదిరా అయ్యో అత్తకు మామకు బాబకు మరిదికి ఎదురు మాట్లాడకుండేది ఏరు పడదామన్న పోరు లేకుండేది ఒక్క కుండల దీని పొత్తుల్నే ఉండేది అత్త మామ బావాలంటే ఈ రోజుల లెక్కనే లేకుండవాయే రామ ఎనకడి కల తప్పినాదో నా పల్లె ఎడుగాని తీరయ్యినాదు రామ అయ్యో ఎనకటి కల తప్పినాదో నా పల్లె ఎడుగాని తీరయ్యినాదు దేవా